হারুন ভাই মাইয়াফোয়া বিয়া দিয়ে। চাই চেহারা দেখি এরে অ ভাই মনে অর না, চান তো। ইবা মাইয়াফোয়া বিয়া দিয়ে যাইলে মনে অর না। এহন নতুন গরি বিয়া লাগি। তখন বিয়া অইলে তারা কি হইব? তো এক্কান আনলি গরি ন চলিলে। মানে স্মার্ট কইবার লাই। স্মার্ট কইবার লাই। তোর কথা হচ্ছে। ইবা হন স্টাইল হন অইবে? ইবা স্টাইল না, চুল যেহেতু এডিলে ছোট তো ইতে। ইন মনে অর আলগা চুলর মতো মনে অর। মাইনষে তো বেগ্গুনে হঅর দে আলগা চুল বুলি। হ্যাঁ? বেগ্গুনে আলগা চুল বুলি হঅর। টানি চন না তো, টানি চন না। টানি চাই মা? হ্যাঁ, টানি চাই। অনর অনুমতি দিও না কিন্তু। হ্যাঁ, হ্যাঁ? আঁই টানি টুনি চাই। ওরে বাবা। না। না, না, অরিজিনাল, অরিজিনাল। অনর বয়স কত বছরত বিয়া গইজ্জন দে? আঁর 24 বছরত বিয়া গইজ্জি। 24 বছরত বিয়া গইজ্জন? জি। আচ্ছা। আঁর সাথে বেশি। এনে প্রথম কি মাইয়াফোয়া না? প্রথম ছেলে। হদুন শিয়ানা ফোয়া আছিল। শিয়ানা ফোয়া, শিয়ানা ফোয়া। হদুন শিয়ানা ফোয়া আছিল। ওর ফেস দেইলে মাত্র আপনার তেরো শিয়ানা ফোয়ার হতা মনে। খেয়াল করিবেন না? চুলর ও যে, চুলর এক্কান যে কন্ডিশন এবং স্টাইল। দেইলে মাত্র গ্রাম্য শিয়ানা ফোয়া অক্কল হতা মনে পড়ে। আসসালামু আলাইকুম প্রিয় দর্শক, আজিয়ে অনারারে আঁরা উগ্গো মাইনষর লই পরিচয় গরাই দিতাম চাই, উগ্গো পরিবারর লই। এক্কান মজার বিষয় অইল যে, ইতারা ছয় ভাই এখনো একত্তরে ব্যবসা গরে, ঘরর মধ্যেও একত্তরে এক ডেকচির ভিতরে হানা হায়। কফিল এক্কান মায়া গরি আঁরে সবজি বাগানত্তু হাজ গরি গাড়ির শোরুমত লই আইস্যিল। আঁরার দোয়ান আছে চাইরগান, ইয়ান তো বড়, আর তিন্নান ছোট। আচ্ছা। আঁরা বেগ্গুনে যৌথভাবে, একত্রভাবে আঁরা সবাই বেগ্গুন মিলিয়ে আঁরা গরি। প্রথমে আঁই আইস্যিলাম, আঁই এনে পরে, ও আঁর মেজো ভাই, ইবা আঁর 3 নম্বর ভাই, ইবা 4 নম্বর, ইবা 5 নম্বর, ইবা 6 নম্বর। বেগ্গুন আঁই আনিয়েরে, যার যার পজিশন তারা তারা আঁই ধরাই দিই। আঁই আইস্যি দে 2022 সাল মার্চর 20 তারিখ। ইয়ান দেখি আরবিত হয় দে বাগালা, আঁরার বাংলাত হয় দে মুদির দোয়ান। এনে আবার এই আরাকগান দোয়ান বড় দে, ইয়ানরে হয় দে কি সুপার মার্কেট। আঁই অইলো 3 নম্বর, আঁই পড়ালেখাত আছিলাম, দেশত এক্কান কোম্পানিত জব গরি আর কি। যেহান হারন আঁই ন পারি, আইস্যি 2 বছর আছে। আইস্যি দে 2007-ত। বেগ্গুন আঁরা ছয় ভাই, অনদ্দে যুক্ত অইলে তো মনে গরন সাত ভাই অইয়ে, আলহামদুলিল্লাহ। আঁই আইস্যি দে আজি প্রায় 2019 সাল অক্টোবরর 12 তারিখ, 5 বছর 3 মাস। তো আল্লাহ হাজার শুকরিয়া, আঁরা বেগ্গুন এক্কান আছি। আঁরার স্টাফ বলতে আঁরার প্রায় 30-32 জন স্টাফ আছে। প্রথম ও আছিল মদিনা শরীফ, পরত্তুন আঁরা বেগ্গুনরে ও আনিয়েরে একজনে এক্কান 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 ধরা দিয়ে, আল্লাহ দিলে আঁরা বেগ্গুন সফলতা। বেগ্গুনরে প্রতিষ্ঠিত গইজ্জে। ও নিজে প্রতিষ্ঠিত, ও চাইর বইনর জামাইরে আইন্নি। ও মদিনা শরীফ বর্তমান দুইয়ান দোয়ানর মালিক। এবং বেগ্গুনরে আইন্নি, আনিয়েরে বেগ্গুনরে প্রতিষ্ঠিত গইজ্জে। ইতারা অইলদে লোহাগাড়া চুনতি সাতঘর পরিবারর মধ্যে এখনো পর্যন্ত বন্ডিংগান খুব ভালো মতে এখনো আছে। যেইয়ান আজিয়েত্তুন অইতে প্রায় 25 বছর আগে দিয়েরে এই সৌদি আরবর মধ্যে জীবনর কষ্টর ইতিহাস দিয়েরে শুরু গইজ্জিল এই হারুন ভাই। হারুন ভাইয়র হাত ধরিয়েরে এই ছয় ভাই এখন বর্তমানে একজন প্রতিষ্ঠিত ব্যবসায়ী এডে। তো এখন কিভাবে ইতারা শুরু গইজ্জে, ইয়ান আঁরা এক্কানা অনারার সামনে হাজির গইত্তাম চাই। এই কারণে হাজির গইত্তাম চাই, কারণ যে কোনো কষ্টর ইতিহাসর পর দিয়েরে মানুষ যখন ফল পায়, অবশ্যই মানুষ এবার এই হতাগিন ফুনিয়েরে আরোগ্য মানুষ অনুপ্রাণিত অয়। হারুন ভাই, অনে কত বছর আগে এডে? আইস্যি দে 98, 25 বছর, বর্তমান 25 বছর আনি। শুরুতে কি শুরু গইজ্জিলেন? শুরুতে প্রথমে খেতত নিয়ে যে আসছিলাম, অর্থাৎ সবজি, হ্যাঁ। গাড়ির শোরুম লই আইস্যি। এত্তু হাজ গরি প্রায় 6 বছর, আর 6 বছর কর্মজীবন, গাড়ি বেচা কিনা, টুকটাক লেখাপত্র আরবি, যেহেতু আরবি লিখতে পারি, পড়িত পারি, এসে নোয়া নোয়া আইস্যি 600 টিয়া ধরে বেতন, এর পরে 700। তো আস্তে আস্তে কিছু টিয়া জোড়াইয়েরে আঁই অর্থ ছোট এক্কান দি গরি, প্রথমে দোয়ান এক্কান দি শুরু গরি। ইয়েত্তুন আস্তে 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 আলিশারা নামক, এত্তুন প্রায় 40 কিলোমিটার দূরে। ইয়েত্তুন আস্তে আস্তে দোয়ান ইয়ে নিয়ে, ইয়ে নিয়ে সেরকম গরি, যেহেতু পাশাপাশি আঁই হাজুর বাগান গরি। না, এখন জিনিসটা অইলদে, যেন ভাইরে, ভাই এক্কান লাইন গরনর পর দিয়েরে অধিকাংশ মানুষ আঁরা দেখি যে কষ্টর ইতিহাস অইলদে ভাইর লয় ভাইর লয় চিটিংবাজি, বাটপারি, তারপর মারামারি, কাডাকাডি, এইন বেয়াগ্গিন লাগি থাকে। না, আর সেটা তো নঅ অইয়ো। আগামী বছর দোয়া গরিবেন অনরা বেগ্গুনে মুরব্বি অলে। আচ্ছা। ইয়ান আঁরার, ইয়ান দোয়া আছে আর কিছু নয়। বিচার বলতে এই যে কোনোদিন একজন একজনের বড় হতা পর্যন্ত ন হয়। হ্যাঁ। দেশত তো আঁরার পরিবার বেগ্গুন একত্র আছে। কেরে কে ইনশাআল্লাহ, আলহামদুলিল্লাহ, কোনো ঝগড়া। আজ পর্যন্ত দুয়ো বউ এক্কানে থাই ন পারে। হ্যাঁ। আঁরার চারিঘর বউ, মা আর বাপে চলে জন্য পরিচালনা ঠিক আছে বুলি। তা বুলি মা বাবা বাঁচি আছে? হ্যাঁ, বাঁচি আছে। ইতারা আইস্যিল। মাশাআল্লাহ। গত বছর আইস্যিল। আচ্ছা। এইগুলোর পরে অইতে আলহামদুলিল্লাহ একদিন এলা হনিকার হাছে চা চুরি গরা ন পরে, তার কারণ অইলদে কি আঁর বড় ভাই আছিল অভিভাবক, ইবা বিভিন্ন সুযোগ সুবিধা দিয়্যে দরহার অইয়্যে, আঁরারে দিয়্যে আলহামদুলিল্লাহ। ইতারা এহনো পর্যন্ত আঁরা একসাথে হানা ফিনা হেইর, হনো এক্কা সামান্য ন্যূনতম হাজ অইলেও ইয়ান আঁরা একসাথে গরির এহন। বড়ুয়ার অইলে বড়ুয়ার পরামর্শ লইর, ছোড়ুয়ার অইলে ছোড়ুয়ার পরামর্শ লইর, যিবা যিয়ানর অভিজ্ঞতা আছে, ইবাত্তুন ইয়ানর পরামর্শ লইর আঁরা। প্রায় যেদুকুন স্টাফ আছে বেগ্গুন আঁরার আত্মীয় স্বজনর ভিতরে। এই লাস্টে দুই একজন মানুষ আঁরাত্তু চট ফরগি, বারত্তুন হাআ ফরগি। আঁরার বেই, আঁরার চাচতো বেই, জেঠাতো বেই, মানে এরকম আর কি পাড়া প্রতিবেশী। বারের হনো মানুষ নেই। আগেদি ঘর ছাড়া একবার পরে বারের। বাস্তবতা যিনি বাংলাদেশত্তুন আইয়্যি এডে সৌদি আরব আইয়্যনে হনো ধরনর আঁত্তুন 1 মিনিটর লাই পরিকল্পনা ন আছিল, কিন্তু আঁর পরিবারর চাপ এবং বিশেষ গরি মামলা, এই আঁরার সাতকানিয়া লোহাগাড়া তো আছে আল্লাহর রহমতে সবচেয়ে বেশি রাজনৈতিক মামলার কারণে আঁত্তুন আর যে সৌদি আরব আ যাগই ফরগি। তো আলহামদুলিল্লাহ, যিয়ান গরি আল্লাহ ভালা লাই গরে, আল্লাহ হাজার শুকরিয়া, আল্লাহ আঁরা বেগ্গুন এক্কান দি রাইক্কে দিয়ে আলহামদুলিল্লাহ। আঁরার দোয়ান বলতে এক্কান আলিশারা আছে। আঁরার ইয়ানে তো ভাই বেগ্গুনে মিলি একসাথে ব্যবসা ইয়ান একেবারে যৌথভাবে। আর পার্সোনাল ভাবে আঁরার আরো ব্যবসা আছে, যেহেতু ইন আঁরার আত্মীয় স্বজন প্রতিবেশী লই আঁরা দেখাশোনা গরি। অনর মনর মধ্যে ভাই কি কি দুঃখ আছে এখন বিদেশত আইয়েরে? আসলে বিদেশত আইয়েরে হলো দুঃখ অইলদে কি, মেইন মাতৃভূমি, জন্মদাতা দেশ, সবুজ শ্যামল দেশ, স্মৃতি, এই জিনিসটা আর কিন্তু পাওয়া না যায়। সারাদিন হষ্ট গরার পরে মা বাবার ছেলে মেয়ের যিবা আঁরা ক্লান্তি দূর গরিত পারি, এই জিনিস কিন্তু এটা পাওয়া না যায়। আর না তো এটা আর কি বেগিন আছে। আর বেগিন আছে। খুবই আঁরা প্রতিদিন টিভি আছে, চাইতাম, দেখতাম, আজ সরাসরি সাক্ষাৎ অইয়ে, ইয়ান লাগি অনরে আঁরা আন্তরিকভাবে ধন্যবাদ। ও হারুন ভাই দরবারর মধ্যে আঁরা আইস্যি। হারুন ভাই সম্পর্কে এক একজনে এক এক লাইন গরিয়েরে আঁরারে এক্কানা হতা হইবেন। জি, বাস্তবতা হারুন ভাই অইলদে খুব সরল, ভালো। তো ইবা যিয়ান সহজ সরল, আল্লাহ ওরে সফলতা গরি। প্রিয় দর্শক, এতক্ষণ পর্যন্ত আঁরা যে বিষয়গান তুলি ধরিবার লাই চাইলাম, মূলত লোহাগাড়া চুনতি সাতঘরর উগ্গো সন্তান এই মদিনার মধ্যে বেশ স্বাচ্ছন্দ্যভাবে, সচ্ছলভাবে বেশ কিছু ব্যবসা গরে, সফল মানুষ, ভাই বোন অক্কল বেয়াগ্গুনরে লইয়েরে উনি উগ্গো সুন্দর পারিবারিক কাঠামো তৈরি গইজ্জে, যেইয়ান আঁরার এই সমাজর মধ্যে খুবই কম, মানে, ফাআ ন যায়। আর বেশিরভাগ ক্ষেত্রে আঁরার কাছে যে পরিমাণ ফোন আইয়ে, ভাইয়ে ভাইয়ে সম্পদ নষ্ট গরি ফেলার, সম্পদ লই গিয়ে, সম্পদ লই মারামারি, টিঁয়া লই মারামারি, বিভিন্নভাবে যে পরিমাণে, মানে, হষ্টর ইতিহাস হুনি আঁরার কাছে আইয়ে, এর ভিতরে আঁত্তে এই ঘটনা এক্কানা অনন্য উদাহরণ মনে অয়। ব্যক্তিগত জীবনর মধ্যে উনি হতটুকু ভালো, হতটুকু খারাপ, ইয়ান আঁই কিন্তু হইত ন পারি। আঁই আজিয়া প্রথম, গতকাইল্যা আঁই উনার লগে দেখা অইয়ে, আজিয়া হতা ইন ফুনিয়েরে আঁই হইদ্দে ঠিক আছে, অনর দোয়ানত আঁই আইস্যি, উনার সুপার স্টোরর মধ্যে চাইলাম, দেখিলাম, এবং আঁই দেখিয়েরে আঁত্তে খুব ভালো লাইগ্যে, এতল্লা বুলি ইয়ান এক্কান শিক্ষণীয় বিষয় এই সমাজর লাই, এ কারণে আঁই অনরার সামনে এই জিনিসগান তুলি ধইজ্যি। ইয়ানত্তুন যদি হনিকিয়া ইন্সপায়ার অইয়েরে, হনিকিয়া অনুপ্রাণিত অইয়েরে, হনিকিয়া ইয়ান যদি ভালো মতে লইয়েরে, ইতারার জীবনর টান, আগামী জীবনটান সুন্দর গরি সাজন, তইলে নিশ্চয় এগ্গো সুন্দর জীবন আঁরা উপহার ফাইয়ুম। আঁরা বেয়াগ্গুনত্তু one way ticket, এক্কান টিকেট লইয়েরে আঁরা আইস্যি যে রিটার্ন আবার আইবার হনো সুযোগ নেই। অতএব যতক্ষণ আছি জীবনটান সুন্দরভাবে হাসি খুশি এবং স্বাচ্ছন্দ্যভাবে চইল্লুক, ইয়ানই প্রত্যাশা গরি। অসংখ্য ধন্যবাদ অনরারে। আসসালামু আলাইকুম। ধন্যবাদ, ধন্যবাদ, ধন্যবাদ।